사랑하는 친구 여러분, 아직도 저 학이 안 갔어요. 학 두마리가 아직도 저렇게 자리를 지키고 있네요. 여러분, 보이시죠? 아, 이렇게 호숫가는 언제나 이렇게 아름답네요. 시원하고요. 제가 지금 숲속을 들어왔어요. 그래서 이 숲속길을 좀 거닐고자 합니다. 아, 제가 이 숲속길을 여러분과 함께 거닌다면 더 행복할 것 같아요. 여러분, 새소리 들으면서 함께 가요. 네, 누구나 한 번쯤 이런 오솔길을 걸어보고 싶겠죠. 아, 우리가 어릴 때 이런 오솔길을 걸었던 그 기억을 하면서 추억의 길을 걷는 것 같은 느낌으로 함께 걸어가요. 여러분, 예쁘죠? 아, 예뻐요. 날씨가 너무 뜨거워서 이 풀들이, 네, 이 억새풀들이 이렇게 시들어 버렸어요. 아, 너희들 안 됐다. 시들면 안 돼. 가을에 예쁜 억새풀을 꽃을 피워야지. 네, 그리고 이쪽 호숫가로 이 풀들을 보면은 아주 다양하게 풀들이 피어 있습니다. 와, 아름다워요. 하늘이 파랗고 하얗고 회색빛, 여러 가지 하늘빛을 비추고 있네요. 그리고 또 이곳에는 이렇게 예쁜 그 풀들이 이렇게 자랐는데 이 이름은 잘 모르겠어요. 꼭 열대 지역에서 크는 것들처럼 이렇게 아주 크네요. 예쁘죠? 저는 지금 인천대공원에서 여러분과 함께 힐링의 시간을 갖고 있습니다. 아, 하늘 오늘 아름답다. 그렇죠? 네, 아름다운 하늘. 와, 상쾌해요. 이 풀들을 보면 너무 신기해요. 이렇게 뜨거운데도 이렇게 아, 잘 자라서 이렇게 우리에게 기쁨을 주네요. 아주 인내력이 강한 친구들이야. 이것은 아카시아 나무가 이렇게 자라고 있네요. 아, 힐링됩니다. 친구 여러분, 힐링되죠? 여러분과 함께하는 이 시간이 저는 행복합니다. 여러분 사랑해요. 여러분 축복해요.
새들의 울음소리가 들리네요. 새들이 노래하는 거예요. 그리고 이곳에는 상가치들도 굉장히 많이 와요. 아, 상가치 하면은 상가치야, 상가치야. 어디서 어디로 날아가니? 내가 울면 우리님이 오신다던데. 그런 가사. 오늘 까치가 우는 거 보니까 저희 님도 오실 것 같아요. 여러분들의 님도 오시리라 기대해 보죠. 여러분, 충분히 기대해도 될것 같아요. 네, 이렇게 아름다운 풀들. 아, 자연의 모습은 진실합니다. 거짓이 없어요. 이렇게 이곳은 무성하게 키가 자라서 이렇게 하늘 꼭대기에 닿은 것 같아요. 아, 아름답습니다. 굉장히 이 갈대들이 키가 컸어요. 아, 바람이 부니까 시원하네. 오, 시원한 바람. 바람아, 바람아. 나를 위해서 불어다오. 아, 시원해요. 와, 너무 멋지다. 아, 이 호숫가를 걸으면 굉장히 기분이 좋아요. 오늘도 여러분과 함께 이 호숫가를 거닐면서, 저는 행복합니다. 여러분들도 행복하시기를 바래요. 아, 이쯤에서 내가 노래를 하나 불러야 되는데. 무슨 노래를 부를까? 아, 상가치가 아까 지적했으니까 상가치 노래를 한번 불러볼까요? 상가치야, 상가치야, 어디로 날아가니? 내가 울면 우리님이 오신다던데, 너마저 울다 저산 넘어 날아가면은 우리님은 언제 오나 너라도 내 곁에 있어다오. 너라도 내 곁에 있어다오. 여러분, 아, 상가치가 아주 작은 목소리로 지적이고 있어요. 그리고 이곳에는 물새들도 울고 있네요. 여러분, 예쁜 하늘과 또 갈대와 호수가 어우러진 곳. 여러분, 예쁘죠? 네. 금사랑 시인과 함께 해주셔서 진심으로 감사드립니다. 아, 네. 바람이 지금 너무 잘 불어요. 네. 사랑하는 친구 여러분. 다음 시간에 또 만나요. 사랑합니다. 축복합니다.